বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। সম্মানিত ভিউয়ার্স, আশা কররাম সব ভালা আছইন। দেশ এবং দেশের বাইরে থাকি আমরার লগে যারা জয়েন করবা এই মুহূর্তে বা পরবর্তীতে আবার জয়েন করবা, সবাইরে অনেক অনেক মুবারকবাদ সিলেটি অনলাইন পরিবারের পক্ষ থেকে। সম্মানিত ভিউয়ার্স, আমি সিলেটি অনলাইনের, আপনারা সবাই আমাকে চিনেন, আহমেদ হোসেন। অনেকদিন পর লাইভে আসলাম। আসলে আজকে একটি আকর্ষণীয় জিনিস আপনাদেরকে দেখানোর জন্যই মূলত লাইভে আসা। আকর্ষণীয় জিনিসটি হলো যেটা আমাদের বাঙালির ঐতিহ্য, বিশেষ করে সিলেট বিভাগে যেটা বেশিরভাগে প্রচলিত মানুষের কাছে যেটা সবচেয়ে আকর্ষণীয় একটি জিনিস, সেটা হচ্ছে ঐতিহাসিক যে নৌকা বাইচ। সেই নৌকা বাইচ আপনাদেরকে আজকে সরাসরি সিলেটি অনলাইনের পক্ষ থেকে দেখাবো। আশা করি আপনারা সবাই আমাদের সাথে থাকবেন, like, comment, share করে আজকের এই ঐতিহাসিক নৌকা বাইচ সবাইকে দেখার সুযোগ করে দিবেন। সম্মানিত ভিউয়ার্স, আমি এই মুহূর্তে অবস্থান করছি মৌলভীবাজার সদর, মৌলভীবাজার শহরের উপজেলায় অন্তর্ভুক্ত রাজনগর এলাকায় আমি অবস্থান করছি। রাজনগরের বাঙ্গারহাট গ্রামে আমি অবস্থান করছি, যেখানে বাঙ্গারহাট আজকে মনু নদীর তীরে আমার পিছনেই ঠিক নৌকা বাইচ শুরু হয়েছে। কিছুক্ষণের মধ্যে আমরা নৌকা বাইচ অনুষ্ঠান শুরু হবে। ইতিপূর্বে একটি নৌকা বাইচ চলে গেছে, তো বাকিটা আপনাদেরকে দেখাবো যতটুকু সম্ভব, আপনারা আমাদের সাথে থাকবেন। আপনাদেরকে জানিয়ে রাখি, আজকে ক্যামেরায় যিনি আমাদেরকে সহযোগিতা করছেন, আপনারা সবাই ওনাকে চিনেন, আমাদের প্রিয় দীপু ভাই আছেন, বিশেষ করে আমিনুল ভাইয়ের প্রিয় একজন ভাই। ইনশাল্লাহ, আমিনুল ভাই যখন আমাদের লাইভে আসবেন, আশা করি আপনার মূল্যবান মন্তব্য জানাবেন। তো সম্মানিত ভিউয়ার্স, আজকে আর দেরি করব না, চলে যাব নৌকা বাইচ অনুষ্ঠানে। আজকের এই নৌকা বাইচ অনুষ্ঠান দেখার জন্য কিন্তু এই যে মনু নদীতে যে নৌকা বাইচ অনুষ্ঠিত হয়েছে, নৌকা বাইচের ঠিক মনু নদীর দুপাশ জুড়েই কিন্তু অসংখ্য মানুষ এখানে, ছোট বড়, নারী পুরুষ সবাই কিন্তু এখানে জড়ো হয়েছে এই নৌকা বাইচ প্রতিযোগিতা দেখার জন্য। তো সম্মানিত ভিউয়ার্স, আমরা বেশি দেরি করব না, সরাসরি আপনাদেরকে নৌকা বাইচ অনুষ্ঠান নিয়ে যাব। আপনারা সবাই আমাদের সাথে থাকবেন। তো আর দেরি না, আপনাদেরকে সরাসরি নিয়ে যাচ্ছি নৌকা বাইচ অনুষ্ঠানে। বৃষ্টি চলে এসেছে, আপনারা দেখতে পাচ্ছেন এই মুহূর্তে কিন্তু আজকে এই নৌকা বাইচ অনুষ্ঠান দেখার জন্য কিন্তু প্রচুর মানুষ এখানে ভিড় জমিয়েছেন। বৃষ্টির আগমন এই মুহূর্তে কিন্তু এখানে বৃষ্টি চলে এসেছে। আজকের এই মনু নদীর দুপাশে কিন্তু প্রচুর মানুষের আগমন ঘটেছে নৌকা বাইচ দেখার জন্য। কিন্তু বেশিক্ষণ বৃষ্টি থাকলে আমরা আজকের এই লাইভ আপনাদেরকে দেখাতে পারবো না। বৃষ্টি চলে এসেছে। আরে। সম্মানিত ভিউয়ার্স, আপনারা একটু অপেক্ষা করুন, যেহেতু আজকে বৃষ্টির আগমন ঘটেছে, তাই আপনাদেরকে পুরো জিনিসটা আমি দেখাতে পারছি না, তাই আপনারা একটু অপেক্ষা করুন। কিছুটা বৃষ্টি শিথিল হলেই আমরা আবারও আপনাদেরকে আজকের এই সম্পূর্ণ প্রোগ্রামটি দেখাতে পারবো। এমডি এ রহমান ভাই সালাম দিছইন। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা খবর ভাই, ভালা আছইন নি? জানাইবা, কোন জায়গা থাকি দেখরা জানাইবা একটু। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমাদের সাথে যারাই জয়েন হয়েছেন, আপনারা একটু কমেন্ট করবেন কে কোথায় থেকে দেখছেন। এটা মূলত নৌকা বাইচটি অনুষ্ঠিত হচ্ছে রাজনগর এলাকার বাঙ্গারহাটে, বাঙ্গারহাট গ্রামে নৌকা বাইচ। প্রবাস থেকে যারা দেখছেন, আপনাদের কে কোথায় থেকে দেখছেন একটু জানাবেন প্লিজ। আসলে ভাই বৃষ্টি, এর জন্য নৌকা দেখাতে পারছি না, তো আমাদের সাথেই থাকুন, নৌকা দেখাবো ইনশাল্লাহ। ঠিক আছে, আলামিন দিয়ে আরো ছুটো। বইটা কিতা? এই একটি নৌকা আপনারা দেখতে পারছেন, ওনারা কিন্তু প্রতিযোগিতা করবেন। এই একটা নৌকা আপনাদেরকে দেখাতে পারছি, ওনারা প্রতিযোগিতা করবেন, প্রতিযোগিতা করার জন্য ওনারা যাচ্ছেন। মূলত ওনারা কিন্তু উজানের দিকে যাচ্ছেন, যেহেতু নৌকা যখন প্রতিযোগিতা শুরু হবে, ওনারা কিন্তু ভাটির দিকে চলে আসবেন নৌকা বাইতে বাইতে। সম্মানিত ভিউয়ার্স, আপনারা জানেন মূলত যেগুলো নৌকা বাইতে যারা প্রতিযোগিতা করেন, ওনারা কিন্তু সুন্দর সুন্দর গান উপহার দেন আগত যারা দর্শক থাকেন তাদেরকে। আকাশে প্রচুর বৃষ্টি, তাই আপনাদেরকে সম্পূর্ণ দেখানো সম্ভব হচ্ছে না। এমডি এ রহমান ভাই লন্ডন থাকি দেখরা, ধন্যবাদ ভাই। বাংলাদেশ কোন জায়গাত, কোন জেলাত বাড়ি ভাই কইবা? প্রিয় শেখ জুয়েল আহমেদ ভাই, সিলেটি মাততাম? অবশ্যই ভাই, সিলেটি মাতমু, জি অয়। দোয়া করবা। সব ঠিক আছে নি? মাতু না জানি একটু জানাইবা ভাই, জুয়েল ভাই। ধন্যবাদ শেখ জুয়েল ভাই, আপনে কইছইন সবটা ক্লিয়ার আছে। আমাদের বৃষ্টি একটু কম আছে, তা আপনারে দেখানির চেষ্টা করি, লগে থাকউক্কা আপনারা। ভাই, বলাও। বলা, বলা। বলা। ও, না, ও, না, ও, না। বলা তো তুমি, বলে, দেখো তো, বাবা এসে আমরা বলা টলা খাইয়া শেষ। আমরা বুঝি অন্য আইয়া, ও ভাই, ওদিকে করো লাইভ, ওই দেখো। আইয়া বুয়ার দিবে আমরা মরবার লাগি। ওই বলার তো একটা বলি। দেখি আমার একটু সম্মানিত ভিউয়ার্স, আপনারা দেখতে পারছেন। আচ্ছা, ও একটা জিনিস আপনারে দেখাইরাম, কইন চাইন, যারা যারা এই মুহূর্তে লাইভো আছইন, কইন চাইন চিনইন নি ও জিনিসটা কিতা? দেখইন চাইন, চিনইন নি? রোজা নাইবা? এ ভাই, বলা ভাই ঠিকউ আছে, বলা আমার সামনে। আসলে ওই দেখউক্কা বলার তাক আমি দেখলাম, কিন্তু কি বলার তাকরে সামনে রাখিয়া যে যারা আসলে আজকের এই নৌকা বাইচ খেলা দেখার লাগি এখানে আগমন করছইন, দেখউক্কা বলার তাক থাকি তারা কিন্তু বেশি দূরই নায়, ওই দেখউক্কা। সবে কিন্তু অনেক ঝুঁকির মধ্যে আছে, প্রচুর মানুষ আজকের এই নৌকা বাইচ দেখার লাগি। মনু নদীর দুইও পাশে প্রচুর মানুষ, আপনারা দেখতা পাররা। প্রচুর মানুষের ভিড়। আমরার লগে দর্শক, আপনারাও যদি আইতা বড় মজা পাইলা অনে। সিলেটি অনলাইন। সিলেটি অনলাইন। সিলেট অনলাইন। আমার পিছে লেখা আছে। সম্মানিত ভিউয়ার্স, আমরা যেখানো অবস্থান কররাম, আসলে নৌকা বাইচর মেইন ফিনিশিং পয়েন্টটা যেখানো, এটা অইলো গাঙ্গর ওপার, যেখানো স্টেজ অবস্থান আছে বা যেখানো অতিথি অকল আগমন করবা, ঠিক অপোজিটে আমরা অবস্থান কররাম, যার কারণে আজকের অতিথি কে কে আছইন বা কারা আছইন, তারারে সরাসরি দেখাইতাম পাররাম না, তার লাগি আন্তরিকভাবে দুঃখিত। তোমরা আমরা দলর। বাড়তি লাগে, দুই বহুত। 2 টাকা, 2 টাকা, 2 টাকা। জি ভাই, প্রচুর দর্শক আজকের এই নৌকা বাইচ দেখার লাগি আইছইন। দুইও সাইডে মানুষ, প্রচুর মানুষ আছইন, অনেক মানুষ। আসলে এখানো বিভিন্ন জেলা, উপর জেলা থাকি মূলত নৌকা লই আইছইন। আসলে আমরা কে কোন জেলা থাকি আইছইন, ওটা সঠিক তথ্য আপনারারে জানানির চেষ্টা করমু। ততক্ষণ লগে থাকবা। দর্শক, আমরা অনেকক্ষণ ধরে এই জায়গায় দাঁড়িয়ে আছি নৌকা দৌড় দেখার জন্য। আসলে আমরা আসলে ভাই, এটা মৌলভীবাজার জেলার রাজনগর উপজেলায় আমরা আনন্দ গর্ব করি। বাঙ্গারহাট, বাঙ্গারহাট নায়, বাঙ্গারহাট গ্রামে নৌকা বাইচ অনুষ্ঠিত হচ্ছে, যেখানে আমি বর্তমানে অবস্থান করছি এবং আজকের এই নৌকা বাইচ লাইভটা আপনাদেরকে সরাসরি দেখাচ্ছি। মূলত এখানে কিন্তু প্রচুর মানুষের আগমন ঘটেছে, বিশেষ করে ছোট বড় সবাই কিন্তু, যুবক থেকে বৃদ্ধা অনেক মানুষ এখানে কিন্তু আগমন করেছেন মূলত এই নৌকা বাইচ জিনিসটা উপভোগ করার জন্য। আপনারা দেখতে পাচ্ছেন। ভাই, ভাই, যদি আপনার কোনো বক্তৃতা থাকে, তাহলে দিন। বক্তৃতা কিতা, আমরা সিলেট, সিলেট, সিলেট দৌড় আইছি। অনেক কিছু আছে। আমরা দেখাত আইছি নৌকা দৌড়। আমরা অনেক খুশি। আন্তরিকভাবে সবরে শুভেচ্ছা জানাইবার লাগি আমরা আইছি। বাগেরহাটের নৌকা আছে নি? এখানোর নৌকা আছে নি? আমরা নি। আছে না নি? সেকেন্ড হইছে। আমরা নৌকা সেকেন্ড হইছে। আশা আছিল আমরা ফার্স্ট হইমু, কিন্তু আন্তরিকভাবে দুঃখিত আমরা সেকেন্ড হওয়ার কারণে। শেষ নি? সব শেষ না আরো রইছে? যে ভাই, বাগেরহাটের নৌকা আছে, অলরেডি বাগেরহাটের নৌকার খেলা শেষ হয়ে গেছে, তারা দ্বিতীয় স্থান অধিকার করছে। আফিয়ান আহমেদ ভাই। দৌড়াইবে না, চিন্তা করিও না। কাবুল মিয়ার নৌকা কোনটা? কাবুল মিয়ার ওটা নি? আফিয়ান আহমদ ভাই, কাবুল মিয়ার নৌকাও মাত্র যে নৌকাটা গেছে, ওটাও আপনার কাবুল মিয়ার নৌকা। আপনার আসলে কই থাকি দেখরা যদি কইন। আহমেদ জিসান সাগর, ধন্যবাদ ভাই। আপনে কই আছইন জানাইবা। সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে কথা বলবো এখানে যারা আগত দর্শক আছে, ওনাদের সাথে একটু কথা বলার চেষ্টা করব। আমরা জানতে চাবো ওনাদের কাছ থেকে মূলত এই যে নৌকা বাইচ প্রতিযোগিতা হচ্ছে, এটা কত বছর আগ থেকে এখানে প্রতিষ্ঠিত হয়েছে এবং মূলত এই নৌকা বাইচের উদ্দেশ্যটা কি? আসলে এটা সম্পূর্ণ বিস্তারিত আমরা জানতে পারতাম যদি এখানে কমিটি বক্সে যাওয়া যেত, কিন্তু কমিটি বক্সে যাওয়ার মতো সম্ভব হচ্ছে না, যেহেতু এখানে কেওয়া পারাপারের জন্য একটা নৌকা থাকে, কিন্তু এই নৌকাটা বর্তমানে বন্ধ রয়েছে। মানুষের, জনগণের স্বার্থে বা নিরাপত্তার কথা চিন্তা করে বর্তমানে এই নৌকাটি এখন বন্ধ রয়েছে। বরগাঁও থাকি, ধন্যবাদ ভাই। আসলে আপনে লগে থাকবা। ভাই, ইসলামপুরের নৌকা কয়টা? ইসলামপুরের নৌকা আছে নি কেন? কয়টা আইছে ইসলামপুরের নৌকা? কয়টা আইছে? আচ্ছা ভাই, আপনার ইসলামপুর কিতা পাঁচগাঁও নি একটু জানাইবা। পাঁচগাঁও যদি অইয়া থাকে, তে আপনার এখান থাকি দুইটা নৌকা আইছে। তোমার নাম কিতা বা? কও চাইন। ইমন। ইমন নি? জি। কই থাকি আইছো? কোন সময় আইছো? আমি আইছি 1 ঘন্টা অইবো রাজনগর থাকি। রাজনগর থাকি আইছো? জি, জি। নৌকা বাইচ যে দেখরা কিতা লাগের? ভালা লাগের নি? জি। ভালা লাগে। একলা আইছইন তুমি? জি না, আমাদের আরো চারজন বন্ধু আছে। তোমার পার্টনার লইয়া আইছো না নি? কে তোমার পার্টনার? দেখা যায়। আমরা চারজন। এরা সব পার্টনার? আমিও আছি তার সাথে। এই দেখো, তাইনর বন্ধু অকল লইয়া আইছইন, তাইন নৌকা দেখাত। আমরার ইমন ভাইসাব। ইমন নি বা? ইমন নি? টাটা দাও, টাটা দাও। টাটা দাও, টাটা দাও, টাটা দাও, টাটা দাও। টাটা দাও, টাটা দাও। আমাদের অনেক ভালো লাগে না। না, এরা সব আমার টিম, দলের লোক, এই জন্য সবাইকে নিয়ে আসছি। এরা সবাই আমার দলের লোক, এই জন্য আমরা যেমন নৌকা বাইচ অনেক ভালো লাগতেছে, এটাই অনুভব করতেছি। এরা সব আমার দলের লোক। গান পারো নি বা, গান পারো নি? হ্যাঁ? ও, একটা গান গাও। পারো না নি? কে পারে? গান কে পারে? কে গান পারো? কও। কে পারে? তুমি পারো নি বা? আওয়া। আইন ভাই, সমস্যা কিতা? আইন না। সম্মানিত ভিউয়ার, যতক্ষণ পর্যন্ত নৌকা আসছে না, নৌকা আসলে আপনাদেরকে সরাসরি নৌকা বাইচে নিয়ে যাব। তাই আমরা এখন এখানে আগত দর্শক ভাইয়ের কাছ থেকে একটি গান শুনবো। এখানে সবাই ওনাকে রিকোয়েস্ট করছেন, ওনাকে সবাই রিকোয়েস্ট করছেন গান বলার জন্য। গান অইতো নি বা? একটা গান অইতো, হ্যাঁ? ভাই, নাম কইবা, কইয়া শুরু করো গান। বলেন, সমস্যা না ভাই, বলেন। নাম কিতা, আপনে কই থাকি আইছইন কই? আমি আইছি পাঁচগাঁও ইউনিয়ন থাকি। পাঁচগাঁও ইউনিয়ন থাকি আইছইন? জি ভাই। আচ্ছা, আপনার নাম কিতা ভাই? আমার নাম নারায়ণ বিশ্বাস। নারায়ণ বিশ্বাস। আচ্ছা। কয়টার দিকে আইছইন? আইছি প্রায় 3টার দিকে। দুপুরর খানি উনি খাইছইন নি তে? খাইছি না রে ভাই, পেটর ভুকে অনেক কষ্ট লাগে। কিন্তু নাওদৌড় দেখার জন্য অনেক উৎসাহিত, তার কারণে না খাই আইছি আর কি। না খাই আইছইন। আচ্ছা, তে আপনি এখন আপনার সুন্দর কণ্ঠে, আবেগময়ী কণ্ঠে একটা গান শুনান। জি অয়, আলহামদুলিল্লাহ, আমি যতটুকু পারি চেষ্টা করমু। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়, ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। কোন মেস্তরি নাও বানাইলো, কেমন দেখা যায়, ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। চন্দ্র সূর্য বাধায় আছে নায়েরই আগায়। চন্দ্র সূর্য বাধায় আছে নায়েরই আগায়। কোথায় আসে নৌকা, কোথায় চইলে যায়? কোথা হতে আসে নৌকা, কোথায় চলে যায়? ঝিলমিল করে রে ময়ূর পঙ্খী নাই। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। রঙে করি বাইয়া পতি বাইয়া যায়। রঙে রঙে শাড়ি বাইয়া পতি বাইয়া যায়। কোথায় আসে নৌকা, কোথায় চলে যায়? ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। তারা জিতা সুবের বেলা কারবানে কে চায়। সুবের বেলা কারবানে কে চায়। মদন মাঝি বড় মাঝি কত নাও দৌড়ায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খী নাই। চন্দ্র সূর্য বাইন্দা রাখছে নায়েরই আগায়। ধন্যবাদ ভাই, অনেক কষ্ট ভাই। অনেক গান গেয়েছি ভাই, তাই আপনাকে অনেক ধন্যবাদ দিলাম। ভাইর নাম কিতা? দিলদার আহমেদ। দিলদার আহমেদ। ভাইর নাম কিতা কইছলা? নারায়ণ বিশ্বাস। সম্মানিত ভিউয়ার্স, আমরা দিলদার আহমদ ভাই এবং নারায়ণ বিশ্বাস ভাইর কাছ থাকি আপনারা এই যে একটা গান, আচ্ছা, এই গানটা কে গাইছে? এই গান আমরা শুনছি ভাই, নৌকা ধরে এই গানটা বাজায়, এই জন্য আমরা শিখছি। সম্মানিত ভিউয়ার্স, এই গান ছাড়া কিন্তু আসলে নৌকা বাইচ জমে না। তাও যারা দর্শক এখানে আইছইন, আমরা দুই ভাইর গেছ থাকি, বিশেষ করে আশেপাশে যারা আছলা সবাই কিন্তু এই গানটা গাইছইন। তো আপনারা সবাই, আশা করলাম সবার কাছে ভালা লাগছে, জানাইবা গানটা কিরকম লাগছে। গাইবানি ভাই গান? আর গাইতানি, কই গেলা? এনে গাও। আচ্ছা, সম্মানিত ভিউয়ার্স, আমরার দুই ভাই আর একটা গান গাইবা, তা আবারও আপনারারে গান হুনাইমু। আর নৌকা যখন আইবো, সাথে সাথে নৌকা বাইচ আপনারারে দেখাইমু। ভাই, এখন কিজাত গান গাইবা, কইন চাইন? ভাই, ঠেলাঠেলি লাগি গেছে গান গাওয়াত। গান গাউক্কা, আপনারা মনো করউক্কা কিজাত গান গাইবা। মনো করউক্কা, সুন্দর একটা গান অই যিতো। হাজার হাজার মাইনষে ভাই দেশ, দেশর বাইরে থাকি দেখবা আপনারার গান। হয়তো ভাই পেজের মাধ্যমে আগামীতে বড় কুনু কনফারেন্সো যাইতা পারইন আপনারা। এটা আমরা আশা করি। না, আমার বড় ভাই, আমরা গান নিয়ে সবসময় আপনারা ডিসাইড করউক্কা কিতা গাইবা। আর নৌকা কই আয় না দেখি। কিজাত গাইবা, কইন চাইন? ভাই, আমরা একটা গান গাইমু। গাইবানি? এখন তো মনে করো ভালোবাসা লইয়া, তো নাও দৌড় দিয়া ভালোবাসা লইয়া টানাটানি লাগি গেছে ভাই। তখন ভালোবাসার একটা গান হুনলাউক্কা, তখন তো নাও দৌড়র গান হুনতা। না কিতা, ভালোবাসার গান অই যাইতো। আচ্ছা, তে ভালোবাসার গান হুনলাউক্কা সবে। যে আমরা সেফটি একটা গান একটু নিচে রাখ, বাবুরা। কইলাউক্কা, আপনার যেটা খুশি। কলিজাতে দাগ লেগেছে, কলিজাতে গো, কলিজাতে দাগ লেগেছে হাজারে হাজার, আমার ভালোবাসার ময়না পাখি এখন জানি কার, আমার ভালোবাসার ময়না পাখি এখন জানি কার। হো শিকল কাটা পাখির মতো উড়িয়া সে গেল, সেদিন হইতে আমার জীবন শুধু এলোমেলো। শিকল কাটা পাখির মতো উড়িয়া সে গেল, সেদিন হতে আমার জীবন শুধু এলোমেলো। জাতের কুলে দাগ লাগাইলো, জাতের কুলে দাগ লাগাইলো, কান্না হইল সার, আমার ভালোবাসার ময়না পাখি এখন জানি কার, আমার ভালোবাসার ময়না পাখি এখন জানি কার। যার জন্য ঘর বানাইলাম সে রাখলো না ঘরে, তার জন্য কত ব্যথা সইলাম এ জীবনে। যার জন্য ঘর বানাইলাম সে রইল না ঘরে, তার জন্য কত ব্যথা সইলাম এ জীবনে। ভেবে কয় জীবন দেওয়ানে, ভেবে কয় জীবন দেওয়ানে, সুখের জীবন তার, আমার ভালোবাসার ময়না পাখি এখন জানি কার। কলিজাতে দাগ লেগেছে, কলিজাতে গো, কলিজাতে দাগ লেগেছে হাজারে হাজার, আমার ভালোবাসার ময়না পাখি এখন জানি কার আমার ভালোবাসার ময়না পাখি, এখন জানি কার। ধন্যবাদ। ধন্যবাদ ভাইরে সুন্দর গান গাওয়ার লাগি। আচ্ছা, আপনে কিতা বিবাহিত নি ভাই? ভাই, আমরা দুইজন আনমেরিড। আনমেরিড। তে প্রত্যেকটা গানর আমরা জানি একটা মানে থাকে। আপনারার কোন যাইন, কোন যা যে কে দাগ দিল? দাগ আসলে মানে আমরা প্রেম তো সবার জীবনে অবশ্যই থাকে। প্রেম করিয়া মাঝখানো ছেকা খাইলাইছিলাম। ছেকা খাওয়ার কারণে বুঝছো নি, এই গানগুলা শিখিয়া রাখছি যে মাঝে মধ্যে যে সময় কষ্ট লাগে বুকুর মাঝে, এই সময় এই গানগুলা গাইলে একটু কষ্টগুলা হালকা হয়। আচ্ছা, যে ছেকা দিছে তাইনর বাড়ি কিতা বাড়ির কান্দাত নি আপনার? না, বাড়ির কান্দাত নাই অবশ্যই, একটু দূরই আছে। তবে এখন আরবার ঠিক হয়ে গেছে। ঠিক হয়ে গেছে। ভাই, ভালোবাসা আবার ফিরে এসেছে। হাততালি। ভাই, একটা ছবি উঠে, মাস্টার ছবি আমি দিতাম হাততালি। ভাই, দেখছেন নি, খারাপ খারাপ সেলিব্রিটি হয়ে গেছে। ছবি তুলো ইতার ভাইর লগে। গাও, গাও, মনে করো, মনে করো ভাই, মনে করো। মনে করো, কি জাত গান গাইবা? এখন একটু গান গাইলাম। আবার ইজাত গান গাই না জানো, যাতে মাথা উঠা ঘুরিয়া পড়ে না। ইটা খালি চিল্লার, উঠায় না, না তো। ভাই, কিতা মনে করছেন নি কিতা গাইতা? আচ্ছা, গাইলেন বাদাম গাইয়া রস, বাদাম গাইয়া রস করিলাউকা। ভাই, আর একটা গান গাইবা একটু পরে, সম্মানিত ভিউয়ার্স। ভাই, আর একটা গান গাইবা, আপনারা লগে থাকবা। হ্যাঁ, বাড়ি সিদ্দিকির একটা গান গাইবা। আমরা তো জানি না, এটা মাইনষে দেখি। আর মালিক সুর দিয়ে দিতে তো পাগল। বুঝছো নি? মালিক সুর দিলে তো বহুত তাই ভাই, নৌকাও জানে আছে, তো তারা খেলা যখন শুরু করবো, তখন সময় তো নৌকা বাইয়া বাইয়া বাইট্টা লাইবো। তাইলে আপনারে দেখাইমু। লগে থাকুকা ভাই। এলে গাঙ্গো প্রচুর পানি, আপনারা দেখতা পাররা। গাঙ্গর স্রোত কিন্তু অনেক বেশি মনু গাঙ্গর। আপনারা দেখুকা। আমি লাইভ করতাম। প্রচুর দর্শক আপনারা দেখতা পাররা মূলত আজকের এই নৌকা বাইচ অনুষ্ঠান দেখার লাগি, নৌকা বাইচ প্রতিযোগিতা দেখার লাগি। সম্মানিত ভিউয়ার্স, এখানে কিন্তু মৌলভীবাজার নায়, মৌলভীবাজারর বিভিন্ন উপজেলা, জেলা পর্যায়ে অনেক মানুষ কিন্তু এখানো আইছইন আজকের মূলত এই নৌকা বাইচ দেখার লাগি। আমরা সবাই জানি নৌকা বাইচ একটা আকর্ষণীয় একটি খেলা। নৌকা বাইচ অনেক আকর্ষণীয় একটি মুহূর্ত, যে আকর্ষণীয় মুহূর্তরে কিন্তু স্মরণীয় রাখতে আজকের এই রাজনগর উপজেলার বাগেরঘাট গ্রামে এর মনু নদীর দুই পাশে অনেক মানুষের আগমন ঘটেছে মূলত আজকের এই নৌকা বাইচ অনুষ্ঠান, নৌকা বাইচ প্রতিযোগিতা দেখার জন্য। সম্মানিত ভিউয়ার্স, আপনারা ইতিপূর্বেই জেনে গেছেন এই বাগেরহাটেরও কিন্তু একটি নৌকায় প্রতিযোগিতায় অংশগ্রহণ করেছে। বিশেষ করে এখানে সিলেট বিভাগ সহ সুনামগঞ্জ অনেক জায়গা থেকে, অনেক উপজেলা থেকে এখানে নৌকা এসেছে। আমাদের দর্শক ভাই নওগাঁ জেলা আসেন, আমাদের প্রিয় দর্শক পাখি। আইছে, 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 আইছে। গাইতায় নি বা গান, মনো অইছে নি? অখন কি জাত গান? অখন কইব বাউল আব্দুল করিমর গান। কিতার গান অইবো? বাউল আব্দুল করিমর। সবে হুনতা নি বাউল আব্দুল করিমর গান? আচ্ছা, আত তুলা দিয়া দেখাইন হুনতা সবে। সবে হুনতা। সবে গান হুনতা ভাই। তো গান শুরু অই যাইতো না নি? গান শুরু অই যাইতো। তো সম্মানিত ভিউয়ার্স, গান শুরু অই যাউক, পরে হুট করি নৌকা আইবো। গানর বাদে আমি আর নৌকা উকা দেখানি ভুলি যাইমু। আইজ গান নৌকা পাইছ না, আইজ খালি গান। খালি গান অইতো। আরে বও, এ তোমরা বও। বও, বও। আসলে আমার দর্শক দেশ বিদেশ থাকি দেখরা, হয়তো আমি কুনু শিল্পী নায়, আমার গানে ভুল ত্রুটি অইতেই পারে। আর যদি আমার গানে কুনু ভুল ত্রুটি অয়, নিজর মনো করিয়া ক্ষমা দৃষ্টিতে দেখবা। ইয়েস ভাই। তুমি মানুষ, আমি মানুষ। তুমি মানুষ, আমি মানুষ, সবাই এক মায়ের সন্তান। ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। কেউ হরি, কেউ আল্লাহ বলো, যার তার ভাষায় বলা হলো। কেউ হরি, কেউ আল্লাহ বলো, যার তার ভাষায় বলা হলো। তুমি সরল সুজা পথে চলো, সরল সুজা পথে চলো, ধর্মক্ষেত্রে হও সাবধান। ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। অন্যায় অত্যাচার ছাড়ো, যত পারো ধর্ম করো। অন্যায় অত্যাচার ছাড়ো, যত পারো ধর্ম করো। তুমি নিজে যে অন্যরে মারো, নিজে যে অন্যরে মারো, এই কি হয় ধর্মের বিধান ভাই? এই কি হয় ধর্মের বিধান? ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। আব্দুল করিম বলে কাঙ্গাল বেশে, আমি জন্ম নিয়াছি ও ভাই বাংলাদেশে। ও ভাই মানুষকে ভালোবেসে, মানুষকে ভালোবেসে হোক না জীবন অবসান। ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। তুমি মানুষ, আমি মানুষ, তুমি মানুষ, আমি মানুষ, সবাই এক মায়ের সন্তান। ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। ওইসব নিয়ে দ্বন্দ্ব কেন? কেউ হিন্দু, কেউ মুসলমান। ধন্যবাদ। সম্মানিত ভিউয়ার্স, এতক্ষণ আপনারা শুনলা, মূলত আজকের এই নৌকা বাইচ প্রতিযোগিতা উপভোগ করার জন্য আগত আমাদের একজন দর্শক ভাইয়ের কাছ থেকে অসাধারণ কণ্ঠে তিনটি গান আমরা শুনলাম। ভাইয়ের জন্য এখানে আগত দর্শক সবার পক্ষ থেকে অনেক অনেক ধন্যবাদ। এবং বিশেষ করে যেহেতু আজকে উনি সিলেটি অনলাইনে পর্দায় এসে গান গেয়েছেন এবং সিলেটি অনলাইন পরিবারের পক্ষ থেকেও ওনার জন্য অনেক অনেক শুভেচ্ছা এবং অভিনন্দন। আসলে নৌকা আইতে অনেক দেরি করের, তো কেনে দেরি করের বুঝরাম না আমরা। তো আপনারা লগে থাকউক্কা, ইনশাল্লাহ নৌকা আওয়ার সাথে সাথে আপনারা দেখিলাইবা আজকের নৌকা বাইচ। মূলত আমরা ওরা আমি কিলা জিকাইতাম? অইবো, দৌড় অইবো, দৌড় তো মাত্র একটা গেল। আসলে কয়টা নৌকা অংশগ্রহণ করছে আজকে ইনো? নৌকার আপনারা দেখবা, নৌকার লগে থাকউক্কা, এই নৌকা আর নৌকার একটা দৌড়ার আপনারারে দেখাইলিমু ইনশাল্লাহ। লগে থাকউক্কা, আমরা দেখরাম নৌকা অনেক উজানো রইছে, আর তারা নৌকার, আমরা দেখরাম নৌকার, আপনারা লগে থাকউক্কা। আমরা একটু জুম দিমু। আমরা তো জিততে গেছিলাম। আপনারা দেখউক্কা, নৌকার কিন্তু ওনারা ওনাদের ছন্দে অসাধারণ গান গেয়ে আসছেন আজকের প্রতিযোগিতায় অংশগ্রহণ করার জন্য। মূলত চ্যাম্পিয়ন হওয়ার জন্যই আজকের এই মূল লক্ষ্য। তিনটা নৌকা কিন্তু একসাথে আসছে, তিনটা নৌকা আসছে একসাথে, তিনটা বা চারটা সম্ভবত, অনেক দূর দেখা যাচ্ছে না। আর নৌকা জানি না আপনারা দেখরানি, আসলে অনেক দূর তো, তাই দেখা যার না। আসলে ভাই, নৌকা আমার ক্যামেরা থাকি অনেক দূর অবস্থান করে, এর জন্য ক্লিয়ার নায়। তো সামনে আইলে দেখতা পারবা। ও আর আপনারা আশা করলাম দেখতা পাররা। দেখরানি জানাইবা। ও না, ও আইতেছে। এটাই লাস্ট দৌড় সম্ভবত। এটার পরে ওটা আছে। এই আসছে, নৌকা আসছে। খুব বড় সুবিধা না ভাই, আমাদের নৌকা আসছে, আমাদের নৌকা দাদা চলে আসছেন। দেখরানি আপনারা তালে তাদের যে বইটার স্রোত, কিন্তু কে কার আগে ফিনিশিং লাইন অতিক্রম করবে সেই চিন্তা ভাবনায় কিন্তু নিজের সর্বোচ্চটা দিয়ে, নিজের সর্বোচ্চটা দিয়ে কিন্তু, নিজের সর্বোচ্চটা দিয়ে কিন্তু আজকে মূলত এই নৌকা বাইচ প্রতিযোগিতা সবাই কিন্তু চ্যাম্পিয়ন হওয়ার চেষ্টা করছে। তালে তালে কিন্তু ওনারা আসছেন, ধেয়ে ধেয়ে আসছেন। নৌকা আসছে। আপনারা দেখতে পারছেন। আপনারা দেখুন নৌকা, মূলত এই নৌকার জন্য কিন্তু এতক্ষণ আপনারা অপেক্ষায় ছিলেন। দেখুন, কিন্তু তালে তাল মিলিয়ে কিন্তু যাচ্ছেন। দেখুন। খতম হয়ে গেছে। এই দেখুন আরেকটা, এই দেখুন, এই দেখুন। আমি আছি। প্রথম দ্বিতীয় রাউন্ডের খেলা শেষ হয়েছে। এ পর্যায়ে চূড়ান্ত পর্বের খেলা, চূড়ান্ত রাউন্ডের খেলা কিছুক্ষণের মধ্যেই শুরু হবে। জি ভাই, আছে আপনার কাবুল ভাইর নৌকার দৌড়। সে প্রথমত শেষ হয়েছে, প্রথমে কাবুল ভাইর নৌকা, যে খেলাতে অংশগ্রহণ করেছিল, দ্বিতীয় স্থান ওনারা অর্জন করে। কাবুল ভাইয়ের যে নৌকার কথা বলছেন, ওনারা প্রথম রাউন্ডে খেলায় অংশগ্রহণ করে দ্বিতীয় স্থান অধিকার করে। না, না, করে বন্ধ। করে দিন। এটা দেখা দিলে আরো আধা ঘন্টার উপরে লাগবো। খালি ভালা লাগে না। ইনো কাটা, ইনো উড়ে গেছে, মাইকে পড়ে না, ইনো আর ঠিক করছে। ইনো, ইনো কাটা। ইনো উড়ে গেছে। না, ইয়ো, একটা পুরানা কথা বলছে, ও এনো নৌকা উল্টে গেছে, এই পুরানা কথা বলছে। দেখছত না? এই হঠাৎ দিচ্ছে। আমি জিতে গেছি। আমিও। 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 সবাই। সাগর কিতা কয়? কিতা কয়? এইভাবে যাওয়া যাইতো না এখন, রাস্তায় ভাই। ও ভাই গেলে ভালা অইবো, ধারে। বেশি অসুবিধা নেই, তুমি যাইবা, এখন নিজের তো যাওয়া যায় না। আগে আইলে মনে হয় যাওয়া যায়, আগে আইলে। যারা আমার লগে আইছইন, আমার ভাই সাব অকল। এ, সাগর কই, চাও চাইন। দীপু ভাই, সাগর ভাই। দীপু ভাই, মাস্ক খুলো চাইন। চিনো, দেখো কেন তোমার মানষে। খুলো। খুলো বা, দেখো কেন। না, ঠিক আছে। তার নৌকা কোনটা তুই? হ্যাঁ? এটা নাও আনছে না। এটা নাও আনলে, এত নাচানাচি না করতে পারলাম। জানো কম নাই। বাঘা বেটা খেলা। পাঞ্জাবি ঘাট। শেষ করলি তো? ধরো। এই, তুমি শেষ করলি দেন। টাইম কিনা আমরা, না? ঘুরাও। ও ভাই, ঘুরাও। ব্যাক ক্যামেরা আনতে নাই। সম্মানিত ভিউয়ার্স, এতক্ষণ আপনাদেরকে দেখালাম আজকের নৌকা বাইচ অনুষ্ঠান। যতটুকু সম্ভব হয়েছে ততটুকু দেখানির চেষ্টা করেছি, এবং বিশেষ করে আজকের এই নৌকা বাইচে যে আনন্দের মুহূর্তটা আমার কাছে লেগেছে, একজন ভাইয়ের যে অসাধারণ কণ্ঠে আপনারা গান শুনেছেন, সেটা খুব, আশা করি আপনাদেরকে অনেক উপভোগ করেছে, গানটি অনেক আনন্দ দিয়েছে। সম্মানিত ভিউয়ার্স, যেহেতু আকাশে প্রচুর বৃষ্টি, যে কোনো সময় বৃষ্টি নামতে পারে, আর এখানে এমন একটি জায়গায় আমরা দাঁড়িয়ে আছি যেখানে বৃষ্টি হলে নিজেকে সেফ, ক্যামেরাকে সেফ দেওয়ার মতো কোনো জায়গা নাই। তাই আজকে এখান থেকে বিদায় নিচ্ছি। ইনশাল্লাহ আবারও ভালো কোনো কাজে, ভালো কোনো অনুষ্ঠানে আপনাদের সাথে দেখা হবে। সবাই ভালো থাকবেন, আমাদের জন্য দোয়া করবেন, আমাদের সিলেটি অনলাইনের জন্য দোয়া করবেন। আমরা সর্বদা চেষ্টা করি সবসময় আপনাদেরকে ভালো জিনিস তুলে ধরতে। আপনারা যদি আপনাদের কোনো ভালো জিনিস আমাদের মাধ্যমে দেখাতে চান, আমাদের সিলেটি অনলাইনের পেজের মেসেঞ্জারে যোগাযোগ করবেন। আমাদের এখানে হোয়াটসঅ্যাপ নাম্বার দেওয়া আছে, সেখানে যোগাযোগ করবেন। ইনশাল্লাহ খুব শীঘ্রই আপনারা রেসপন্স পাবেন। সম্মানিত ভিউয়ার্স, আবার আপনাদেরকে জানিয়ে দিয়ে রাখি, আমাদের ইউটিউব চ্যানেল আছে, ফেসবুক এবং ইনস্টাগ্রাম আইডি আছে এবং টিকটক আইডি আছে, যেখানে আপনারা ভালো ভালো জিনিস, বিনোদনমূলক জিনিস, ইসলামিক জিনিস আপনারা পাবেন। অনেকে সামাজিক কাজে আমরা সহযোগিতা করেছি বা সিলেটি অনলাইন সবসময় সামাজিক কাজে পাশে থেকেছে, অনেক সামাজিক ব্যক্তিত্বদের পাশে থেকেছে, সামাজিক মানুষের পাশে থেকে আমরা সবসময় সামাজিক কাজ করার চেষ্টা করেছি। সম্মানিত ভিউয়ার্স, আপনারা সবাই আমাদের জন্য দোয়া করবেন, আমরা যাতে সব সময় আমাদের যে সামাজিকতা তুলে ধরেছি, আমরা এই সিলেটি অনলাইনের মাধ্যমে আমাদের যে সমস্ত ভাইয়েরা সামাজিকতা তুলে ধরেছেন, তা যেন সব সময় অটুট থাকে, আমরা যেন সেই ধারাবাহিকতায় সব সময় কাজ করে যেতে পারি। আমাদের জন্য সবাই দোয়া করবেন, আমরা সব সময় আপনাদের জন্য দোয়া করি। যে কোনো ভালো কাজ যে কোনো ভালো কাজে আমাদেরকে পাবেন। আর আমাদের কথায় বা আমাদের কোনো কাজে যদি আপনারা কষ্ট পেয়ে থাকেন, আমাদেরকে ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। সবাই ভালো থাকবেন, সুস্থ থাকবেন, সবার দীর্ঘায়ু কামনা করে আজকের মতো মৌলভীবাজার জেলার রাজনগর উপজেলার বাঙ্গারহাটে নৌকা বাইচ মনু নদীর পার থেকে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।